คนที่ตายไปแล้วก็ไม่เห็นกลับมาบอกสักทีว่าหนูตายไปแล้วไปนรก หนูตายไปแล้วไปสวรรค์ ในเมื่อเป็นเช่นนี้ยายก้วงก็เลยไม่เชื่อเท่าไหร่ เพราะว่าบ่มีคนมาบอก ญาติพี่น้อง ปู่ย่าตายายของยายก้วงตายไป ก็บ่เห็นมาบอกจักเทื่อ ยายก้วง ลูกเอ้ย ยายไปสวรรค์ละเด้อ ก็บ่เห็นมาบอกยายก้วงจักเทื่อ คันว่าเฮ็ดบาปมันเป็นบาป ก็บ่เห็นมาบอกจักเทื่อว่า ยายก้วงเอ้ย ยายตายไปแล้วนี่ ยายไปนรกเด้อ อย่าเฮ็ดบาปชั่วเด้อ ก็บ่เห็นมาบอกจักเทื่อ ในเมื่อเป็นเช่นนี้คนทั้งหลายก็เลยไม่ได้เชื่อ แม่นบ่ยายพี่ ว่าชาติหน้ามี นรกสวรรค์มี แต่ถ้าเรามาศึกษาตามคำสอนของพระสัมมาสัมพุทธเจ้า ผู้ทรงรู้แจ้งโลกเนี่ย เราจะรู้ได้ว่าชาติหน้ามี ชาติก่อนมี ถ้าเฮามาอ่านมาศึกษา หรือแม้แต่เฮามาปฏิบัติภาวนานี่ เฮาก็สิเห็นอยู่ดอก จิตนี่ละ เฮาก็เห็นว่า บางเทื่อมันก็คิดอันนี้ บางเทื่อมันก็ไปคิดอันนั้น บางเทื่อมันก็คิดดี บางเทื่อมันก็คิดชั่ว แม่นอยู่บ่โยมอ่อน นั่นแหละคือภพชาติในจิต ภพชาติที่เจ้าสิพึงรู้แจ้งได้ด้วยใจของเจ้าเอง บ่ต้องมีไผบอก เจ้าก็ฮู้ เมื่อเฮาฟังคำสอนพระพุทธเจ้าแล้วก็มาประพฤติปฏิบัติเบิ่ง เฮาก็สิได้เห็น